2月14是西洋的情人节，不过伫咧加沙地区，煞有袂少情伴因为战争来拆散。伫咧非洲的肯亚，嘛有人发起黑色情人节活动，抗议家庭暴力事件愈来愈多。住伫遮沙南部拉法一个天道的萨尔哈有一个未婚妻，本来期待今年情人节甲另外一半好好庆祝，不过战争彻底毁灭这个小小的愿望。اليوم 14/2 اللي هو يوم عيد الحب، المفروض أكون أنا وخطيبتي طالعين أجيب لها وردة، أجيب لها دبدوب بمناسبة اليوم الحلو هذا، واليوم عيد ميلادها برضه 14/2. وللأسف يعني ما قدرتش أحتفل معاها ولا قدرت يعني أجيب لها أبسط شغلات اللي هو ما خلناش إشي حلو اللي الواحد يفرح عليه ولا يعمله في المناسبة هذه الحلوة. 以色列对加沙4个月空袭甲攻击，让萨尔哈一直向南迁徙，嘛甲未婚妻走线，敢来当用语音消息保持联络，都亲像互人毁灭的其他城市共款。拉法的通讯，南面有南面无，有几多天才当收到一条消息。即马情人节对因来讲，若无浪漫，煞变甲真恐怖。 عيد الفالنتين يعني معروف انه كله بيبقى ورود حمراء، راس قلب احمر. هلقيت احنا في الوقت هذا صار اللون الاحمر لون الدم، يعني كل اشي احمر قدامك متخيله قتل ودمار. 情人节无法度欢喜的，还有肯亚人当地人权团体就是发起黑色情人节的活动。参加人规身躯黑衫黑裤，呼吁大家重视女性和男性暴力对待问题。因为敢若去年当地就有超过700个女性被人杀害，更有数据显示，今年1月份75%的女性谋杀案的加害者是因的配偶，还是因的亲人。 I was in red earlier today, but I'm somber today in black because guess what? Not a lot of people lived to see Valentine's Day. 虽然肯亚政府去年开始就成立特别法庭，专门处理性暴力案件，检察单位嘛简化举报流程，不过相关案件也是真多。顶个月才有一个女学生被人杀害、佮分尸，引起肯亚全国的紧张佮愤怒。专家指出，谋杀女性的嫌犯平均需要1900天才会被判刑。即卖法律提供被害者的救助方式也有待改善。 同款伫情人节发起抗议的，也有英国伦敦 Uber Eats 的外送员，因伫14这暝无要送餐，是骑车游街抗议 Uber Eats 以付薪水的方式。We don't get paid by an hour; we get paid per delivery, and we can get paid as low as £2.80. 抗议人士控诉 Uber Eats 这个外送平台赚真济，不过无予外送员公平的薪水，因要求甲英国大概上价的送餐费用起到5英镑。不过伫美国，原来有司机串联伫情人节即天无开车，因表示家己必须支付油钱、保险费、修理费，不过 Uber 搭抓坐车费用就要抽一半，驾驶根本无法度生活。司机抗议 Uber 利润的分配无适当，要求爱提高薪水。公司新闻7万0编译。